బ్యాక్ పెయిన్ చాలా పెయిన్ వస్తుంది. ఎప్పటి నుంచి? 3 months నుంచి. 3 months. ఇంకా హ్యాండ్స్, లెగ్స్ చాలా పెయిన్గా ఉండే వర్క్ చేసినా కూడా. ఓకే, ఏమైనా వర్కౌట్ చేస్తూ ఉంటారా? ఓకే, ఫ్రీగా ఉండండి, రిలాక్స్, వదిలేయండి, ఫ్రీగా వదిలేయండి, అది వదిలేయండి, ఫ్రీగా వదిలేయండి బాడీ, గాలి తీసుకోండి, వదిలేయండి, నడుము ముందు జరుపుకోండి, నడుము ముందు జరుపుకోండి, ఓకే, గాలి తీసుకోండి, వదిలేయండి, గాలి తీసుకో, వదిలే. పూజ, సో ఎలా ఉంది ఇప్పుడు? చాలా బెటర్గా ఉన్నది, ఇంతకు ముందు కంటే చాలా బెటర్. యాక్చువల్గా కొంచెం నెక్లో కూడా ఇష్యూస్ ఉన్నాయి ఇంకా, సో బ్యాక్ దీనికి మళ్ళీ ఒక విజిట్ లాగా తీసుకొని ఇంకోసారి అడ్జస్ట్ చేసి కొన్ని ఎక్సర్సైజ్ ఇస్తాను.